네, 안녕하십니까. 미니브라우스의 정영기 PD입니다. 오늘 제가 방문한 곳은 한국 전통 구들 방식의 찜질방, 농막, 체류용 쉼터 등등을 제작하고 있는 청우산업 주식회사에 오랜만에 방문드렸습니다. 청우산업은 2015년 2월 EBS 극한직업에 국내 최초로 이동식 황토 구들방을 만들면서 완전 센세이션을 일으켰던 그런 업체인데요. 꾸준한 그런 기술력을 확보해서 특허가 50개 이상 출원이 완료가 되어서 특허증이 나와 있고요. 연역이 깊은 만큼 시공성을 발전시킨 그런 기업이라고 보여집니다. 그러면서 이번에 아주 웅장한 한옥형 준공용 체류용 쉼터가 이렇게 완성이 되었는데요. 네, 좌측에는 다락방도 보이고요. 왼쪽에는 찜질방, 실내에는 50여 가지의 특허 기술로 공기 질 또한 건강할 수밖에 없는 그런 친환경 자재로만 만들어진 그런 준공용 건강한 체류용 쉼터입니다. 자, 대표님, 오늘 여성 대표님이 직접 출연을 하셔서 어떻게 제작이 되었는지, 실내의 공기질, 그 다음에 건강한 집, 왜 건강한 집으로 만들어졌는지, 가격 정보는 얼마에 출시가 됐는지를 자세히 오늘 알아보는 시간 갖도록 하겠습니다. 네, 청우산업 주식회사 대표님 안녕하십니까? 안녕하세요. 네, 항상 두 분이 나오셨다가 이번에는 직접 진짜 대표님이 나오셨어요. 네, 맞습니다. 네. 남자 대표님은 어떤 분이신가요, 그러면? 우리 남편은 예. 개발밖에 모릅니다. 아, 개발하고 예. 계시고, 네. 몸에 좋은 집을 짓고자 예. 항상 연구하고 개발을 많이 합니다. 네. 청우산업을 처음 보시는 분들을 위해서 네. 회사 소개 잠시 좀 말씀해 주십시오. 네. 안녕하세요. 청우산업 대표 우승예입니다. 저희 회사는 이동식 황토 건강 주택을 만드는 곳이고, 한 채 한 채를 지을 때도 여러분들의 건강에 도움을 될 수 있는 그런 집을 짓는 곳입니다. 네. 그리고 생소하겠지만 저희는 장작 구들방에 들어간 한옥을 짓습니다. 네. 또 다양하게 주문에 여러 가지도 하고 있습니다. 네, 2평, 3평, 4평, 뭐 6평, 네. 뭐 농막부터 체류용 쉼터까지 네. 제작을 하고 계신데, 예전에 극한직업에 나오셨죠? 예, 맞습니다. 네. 몇 년도 방영을 한 건가요? 2015년, 예. 2015년 2월 달에 나왔습니다. 네. 그때 엄청난 인기를 누렸으나 그때 뭐 확장을 해서 막 그냥 뭐 찍어내기식으로 만들면 충분히 많이 만들 수도 있었는데 딱 정량만 만드셨다고 들었어요. 예, 맞습니다. 예. 그때 뭐 진짜 최초라고 봐야겠죠. 네. 이동식 황토방이 움직인다는 건 이해를 못할 때 저희가 나와가지고 그러니까요. 인기는 엄청 좋았고요. 예. 지금까지도 인기는 좋지만 문의도 오고 주문도 왔지만 저희 남편은 예. 이럴 때 욕심을 내면 안 된다. 한 집을 만들어도 제대로 만들어야지. 그래서 저희는 진짜 다 거절하고 저희 몇 대만. 아, 네네네. 그랬더니 딱 좀- 정량만 만들었어요. 네. 그때 또 대박난 뭐 업체들은 있는데 이미 다 없어졌어요. 없어졌고. 그렇지. 네, 청우산업 이렇게 꿋꿋하게 네, 장인 정신으로 만들고 계신데요. 네. 오늘 소개시켜 주실 모델이 뒤에 보이는 웅장한 한옥형 이동 주택이라고 들었어요. 예, 맞습니다. 이거는 지금 구들 놓는 거를 예. 옛날에 전문인들이 해야 되지만 그걸 연구하고 만드신 우리 사장님께서 예. 현대식으로 그 황토 장작 구들에 대한 그 뜨뜻함과 온기와 그 사람한테 좋은 영향을 주는 걸 최대한 살리고 좀 편리하게 네. 조금 이 두도막의 장작을 가지고도 24시간이 갈 수 있는 예. 이런 걸 저희가 개발을 해서 많은 분들한테 좀 이렇게 저희가 쓰시게 하려고 네. 지금도 노력을 하고 여적 그렇게 하고 왔습니다. 네. 특허도 엄청 많죠. 많습니다. 특허. 제가 사무실 들어갔을 때 특허증만 엄청나게 본 기억이 나요. 네. 네. 1년에 몇 건씩 나옵니다. 몇 건씩 지금도 계속 개발을 해서 예. 특허를 내고 계시고요. 예. 자, 뒤에 보이는 모델 지금 상당히 웅장한데요. 네. 요게 평수는 몇 평 정도 될까요? 이거는 8평이고요. 8평 이동식으로 만드신 거죠? 예, 맞습니다. 네. 가로 세로 크기 궁금합니다. 요거는 길이가 한 8천,
네. 높이가 한 3,700, 네. 폭은 한 3,300. 3.3에 8m에 네. 높이가 3,700. 3,700, 3m 70으로 만드신 거예요. 네. 그리고 이제 한옥으로 만드시면서 외부의 요 마감재도 궁금합니다. 마감재 궁금한데 일단은 이 벽 옆에 보면 네. 원형으로 된 기둥, 네. 소나무. 소나무, 더글라스인가요? 예, 맞습니다. 네, 더글라스로 해서 요게 이게 두께가 상당히 두껍습니다. 예. 네. 요걸 직접 여기서 가공을 해서 만드시는 거죠? 맞습니다. 네. 네. 자, 그리고 처마가 웅장합니다. 처마. 와. 처마 웅장하고 이게 이동이 가능한 거예요? 네, 가능합니다. 네. 이게 5톤으로는 불가능할 것 같습니다. 이게 중량은 한 22톤 정도. 22톤이요? 예. 와. 이렇게 중량이 나가는 이유가 네. 이 구들도 물론 무게가 많이 나가는데 전체적으로 네. 이렇게 이제 벽돌, 네. 네, 이게 황토벽돌인가요? 예, 맞습니다. 네. 위에 벽돌하고 밑에 벽돌하고 달라요. 이게 그렇죠. 재료가 어떤 바다는 재료예요? 아무래도 이제 항토라도 구운 거고 예. 적벽돌이고 적벽돌. 위에는 굽지 않은 거. 아, 굽지 않는 예, 벽돌로 해서. 집으로 강하게 찍은 거죠. 그리고 한옥처럼 딱딱딱 끼워 맞춤으로 해서 만들어 네. 주셨고요. 네. 여기 돌출된 부분은 어디예요? 그럼 벽장입니다. 이제 안에 가서 보시면 예. 옛날 우리 어릴 때 그 벽장이 좋아서 벽장을 한번 만들어 봤습니다. 시골집 초가집에 벽장들이 다 있었어요. 네. 네, 벽장이 있고 이 폭이 3.3이니까 이게 체리용 쉼터 크기 정도 되니까 네. 쉼터로도 사용이 가능할 것 같습니다. 네, 맞습니다. 이거는 쉼터로도 갈 수 있고 예. 인허가 다 받을 수 있습니다. 아, 인허가의 소형 주택으로도 네. 사용이 가능한 모델이고요. 네네. 네. 여기 아궁이가 있어요. 네. 네, 아궁이 지금 불을 떼고 계신데 네. 이게 일본으로 제가 수출 나가는 걸로 알고 있거든요. 예, 맞습니다. 예. 네. 지금 많이 지금 주문량이 밀려 있나요? 뭐 저희가 할 만큼 하지 욕심 부려서 이게 많이 지어지는 게 아니다. 그렇죠, 그렇죠, 그렇죠. 네. 할 수 있는 만큼 좀 밀어가면서. 네. 지금 불을 떼는 모습 이렇게 나오고. 자, 이 주변에가 이거 현무암인가요? 화강암인가요? 하강암. 화강암. 네, 화강암으로 해서 좀 열 닿는 부분은 네. 좀 더 보강을 해주셨고요. 예, 맞습니다. 이 바닥 프레임 같은 경우는 어떻게 지금 만들고 계세요? 보통 이제 이게 인허가도 다 가능하니까 예. 철각으로 예. 튼튼하게 짜는 거죠. 철각으로 해서 예, 예. 만들어 주시고 예. 여기 이제 창문이 있는데 창문 안에 보면 네. 한옥창. 한옥창이 좀 보여요. 또 네. 외부에는 이제 현대식으로 일반 시스템 창 예. 들어갔고 네. 이 중간에 보시면 여기도 이제 대창 들어가 있는데 대창 크기 어마어마한데요. 네. 2m 한 20 정도 되고요. 2m? 높이가 한 2m 정도. 네네. 네, 그 정도 되는 크기인데 22T고. 네, 22T 로이 예, 이중창 예. 네, 적용이 맞습니다. 됐고요. 네네. 자, 그리고 출입문이 오른쪽인데요. 네. 출입문도 한옥문처럼 되어 있습니다. 예. 이거는 원목으로, 이 원목이거든요. 네. 원목으로 일부러 우리가 다 수작업을 해가지고 예. 다 여기에 제작을 해서 조립을 한 겁니다. 조립을 해서 예. 제작이 되는데 네. 이게 왼쪽 출입문도 가능한 거죠. 반대쪽으로 예, 만들 수 있는 가능합니다. 거죠. 만들 수도 있는 거고요. 네. 네. 요렇게 지금 요거는 주시는 거예요? 만약에 구매하시는 분들? 이제 이런 형태가 계단. 있을 수도 있고 예. 또 이제 그냥 바로 2단으로 짜는 거 있으니까 그거는 선택에 의해서 저희가 선택. 고려하겠습니다. 이것만 특별히 했거든요. 여기. 네네네. 네. 자, 오른쪽도 한번 볼게요. 네. 오른쪽에도 뭔가 또 있어요. 예. 요거는 뭐예요? 그건 보일러입니다. 이건 보일러. 예. 보일러. 그럼 구들을 통해서 난방도 하지만 예. 보일러라면 전기 보일러, 가스 보일러 어떤 보일러입니까? 다 됩니다. 전기, 기름, 가스, 전기 기름. 다 되는 거예요? 예. 네네. 보일러실이 따로 마련이 되어 있고요. 예. 네. 자, 뒤도 한번 볼게요. 뒤도 보면, 뒤 보면 창문이 총 4개가 나 있어요. 네. 네. 여기는 어디 창문이에요? 요건 이제 화장실. 화장실 창. 네. 그리고 요거는요? 거긴 주방. 주방창. 예. 저건 거실. 거실 환기창. 예. 저쪽에는 찜질방. 찜질방창. 예. 네. 이 굴뚝도 보입니다. 네. 예. 굴뚝은 현장에서 조립을 할 것 같고요. 맞습니다. 지금 위에 지붕 같은 경우도 어떻게 마감이 되고 있죠? 현장 가서 합니다. 기와는. 현장 가서. 예. 네, 기와는
지금 현재는 칼라강판 기와로 해서 샘플을 만들어 주셨는데 네. 이게 전통 기와도 가능한가요? 아, 가능합니다. 전통 기와도 가능하고. 예. 네. 그거는 선택에 맞게 예. 전통 기와가 물론 비쌀 거예요. 예, 네네네. 색깔도 뭐 또 이거 말고도 있으니까 그거는 다 선택에 위해서 아, 해드려요. 색상도 다양하고. 예, 예. 아, 3.3 곱하기 8 사이즈에 약 한 8평 정도 되는데요. 지금 보시는 것처럼 8평이 아닌 것 같아요. 제가 봤을 때 맞습니다. 10평이 넘어 보여요. 엄청 웅장한데요. 네. 와, 거기보다 이렇게 해서 체리형 쉼터로도 사용이 가능하고 소형 주택으로도 사용이 가능한 와, 이 한옥형 네, 준공이 나는 체리형 쉼터. 대표님이 실내를 빨리 보여주고 싶어서 얼른 지금 들어가시는데 네, 한번 들어가 보도록 하겠습니다. 네. 네, 대표님 실내 들어왔습니다. 여기 현관이네요. 예, 맞습니다. 현관을 따로 만들어 주셨어요. 네. 8평이 있을 건 다 있네요. 네. 네. 자, 뒤는 어떤 걸까요? 여기는 이제 수납장으로 남겨놨고요. 수납장. 네. 아. 뭐 여기 냉장고 놓고 싶은 분은 또 냉장고를 이걸 치우고 냉장고 놔도 되고. 여기에 냉장고 놓으면 딱 맞긴 할 것 같아요. 네, 크죠. 네. 신발장 놔도 될 것 같고요. 예. 예. 아. 여러 가지로 쓰시라고 공간은 저렇게 해놨습니다. 네. 이것도 이제 그리고- 원하는 대로 할 수 있어요. 네. 그리고 이 목재 같은 경우는 편백인가요? 예, 국내산입니다. 아, 편백. 아, 편백으로 다 마감이 됐고 여기가 화장실이죠? 예, 화장실 한번 열어봐 주시면 화장실도 뭐 네. 상당히 커요, 뭐. 네, 이 정도면 뭐 화장실 충분히 사용이 가능하고 이 화장실 싱크대 같은 경우는 현대식으로 할 수밖에 없어요. 그래 또 깔끔합니다. 예, 네. 옛날식으로 하면은 옛날식이 어떤지는 모르겠지만 이렇게 현대식으로 만들어 주신 그런 부분이고요. 그래서 좌변기 네, 세면대 딱 돼 있고요. 물구배는 딱 이쪽으로 딱 되어 있고 네, 이렇게 되어 있고 여기 현관에 뭐 세탁기도 또 놓을 수도 있을 것 같고 네, 그런 건 다양하게 사용하면 될 것 같습니다. 자, 들어오시면서 중문대 있어요. 예, 주문됐습니다. 네. 한옥문. 예, 아, 이 정감이 있습니다. 이 한옥문 옆에 이렇게 싱크대가 있는데 이 싱크대도 현대식으로 네. 현대식으로 돼 있고 좌측에 이제 환기창 아까 보신 네. 환기창 돼 예. 있고 예림 거 쓰셨네요. 네. 요 싱크대는 싱크대 집에서 딱 해오나요? 아, 그럼요. 다 맞춤으로 해야죠. 마침으로. 예. 예. 나머지는 여기서 직접 제작을 하고 이 싱크대하고 뭐 화장실 요런 거, 뭐 변기 요런 거는 외주를 적용할 수밖에 없는 그런 상황이긴 한 것 같아요. 네. 네, 변기도 저희가 달아요. 요것도 뭐 직접 짜시는 분도 있긴 하지만 네. 네, 아무래도 이제 싱크대 집에서 하시는 게 네, 적당하다고 생각이 들고요. 요 밑에는 그거는 이제 빌트형 그거 세탁기. 세탁기. 아, 세탁기를 여기다 놓으시면 될 것 같습니다. 예, 네. 안 하는 분은 여기 수납으로 또 막아드릴 수도 네, 있고. 수납으로 막을 수가 있고요. 네. 네. 그리고 나머지는 다 한옥 스타일로 네, 석가래 딱 되어 있습니다. 어우, 이번에 등이 너무 멋있는데요. 이게 이렇게 나오는 거예요? 네. 아, 이렇게 판매가 돼요. 아, 이게 LED예요? 그렇죠. 예, 맞습니다. 아, LED고. 네. 아, 지금 보시면 이렇게 석가래식으로 해서 들어오면 딱 이제 한옥에 온 그런 느낌 딱 들고 있습니다. 자, 벽 좀 볼게요. 네. 네. 벽은 한지가 붙은 것 같은데 이 안쪽에는 어떤 여기는 거예요? 이제 예. 항토하고 일라이트 맥반석. 일라이트요? 예. 일라이트 생소한데요. 어떤 거예요? 일라이트 하면은 지금 우리는 국내산이고요. 예. 이거는 이제 충청도에 있어요. 예. 그래서 우리는 몸에 좋은 걸 하다 보니까 아, 이렇게 좋은 게 있어갖고 벌써 몇 년 전부터 네, 네. 이걸 접목을 해서 우리 공장에서 이거를 생산을 해요. 그리고 아. 저희만 쓰죠. 여기에 일라이트가 들어가 있습니다. 예. 황토하고 일라이트가 들어가서 네. 청우산업용으로만 이게 네. 주문 제작을 해서 네. 이렇게 만드시는 거예요. 네. 네네. 아, 일라이트 찾아보시면 요즘 뭐 챗 GPT나 제미나이한테 물어보면 일라이트에 대한 효능 딱 나올 겁니다. 뭐 추가 설명 안 해도 될 것 같고요. 뒤에 환기창 되어 있고 그리고 이 콘센트를 아마 이제 벽걸이 에어컨 예. 네네. 에어컨 하시려면 네네네. 거기 어느 쪽이나 하셔도 됩니다. 요 위에 설치하시면 될 것 같습니다. 네. 반대쪽에 대창 되어 있고요. 바닥 한번 보겠습니다. 바닥은 어떻게 마감이 되는 거예요? 요 바닥도 지금 요런 흙판을 갖다가 예. 저희가 구들장을 만드는 게 있어요. 예. 그래서 여기다 다 부착을 하고 예. 일라이트로 해서 마감까지 해가지고 예. 이거 오칠을 몇 번씩 한 아. 오칠 장판 전문이 와서 예. 이거는 합니다. 오칠 장판 전문인이 오셔서 예. 그분이
그 명장이더라고요. 그분이 직접 하신 거고 이 밑에 또 일라이트 황토가 들어간 네. 네. 구들. 네, 구들장이라고 그러죠. 이런 판. 네, 구들장. 이거 다 깔려 있어요. 다 깔려 있고 여기에 이제 엑셀 배관을 통해서 온수 난방. 네, 됩니다. 네. 그래서 여기는 뭐 전기 필름 난방, 판넬 난방 아니죠? 안 됩니다. 네네. 전기는 안 씁니다. 전기는 안 쓰세요? 네. 아, 무조건 전기는 안 쓰신다. 네. 네. 온수로 하고. 온수로. 그렇죠. 예. 네네. 아, 폭이 3.3인데 확실히 넓어 보이고요. 네. 그리고 반대쪽에 이제 찜질방이 있는데요. 네. 아, 이거 문이 세 개예요? 네. 예. 이거 문이 아무래도 어떻게... 이제 거동이 좀 불편하거나 네. 또 이제 더 많이 열기 위해서 저희가 예. 오래전부터 네. 보통 2연동인데 저희는 3연동으로 이렇게 계속 하고 있어요. 만들고 있어요. 한번 열어보시겠습니까? 예. 삼연동 네. 한옥문. 네. 아, 이렇게. 아, 요거 청우산업에서 예. 보여주셨더니 좀 많이 따라 하시더라고요, 이제. 예, 네. 맞습니다. 아, 삼연동 중문을 열면 여기가 이제 찜질방이에요. 예. 구들이 들어가 있기 때문에 이게 단차가 있는 겁니다. 이렇게. 예. 뭐 이렇게 앉기도 하고 아. 이렇게 앉아가지고 있다가 네. 음식하거나 누가 오면 이렇게 일어나고 네. 무릎이 아픈 분들은 참 좋아하시는 것 그렇죠. 같아요. 턴마루처럼 앉아 있는. 예. 네. 아, 한번 들어가 보겠습니다. 들어가면 여기가 한 몇 평 정도 될까요? 2평 정도 됩니다. 2평 정도. 예. 2평 정도 되고. 아, 이 한옥 창문 네. 정감이 있어요. 네. 어서 오너라 하면은 네. 저희 우리 한옥은 예. 특별히 저희만 맞춰서 해요. 그렇죠. 예. 아. 위에 또 선반도 만들어 주셨고요. 예. 여기에 뭐 이불을 올려놓을 수도 있고요. 이불도 가방도 뭐 가방, 이렇게 네. 잠바 같은 것도 예. 올려놓고요. 네네. 그리고 이렇게 보시면 보가 있는데 이렇게 갈라지는 게 정상입니다. 이게 갈라지는 게 잘못된 게 아니고요. 네. 이렇게 두꺼운 거는 이게 갈라짐으로 인해서 고즈넉한 그런 느낌이 들어요. 네, 드는 아, 거고. 그거 갈라진 다음에 이제 그게 다 갈라지는 게 정상이에요. 예. 정상이고 또 전면에도 이렇게 환기할 수 있는 창문 되어 있고요. 네. 아까 봤던 네. 예, 여기가 네. 벽장. 벽장. 예. 딱 열면 벽장입니다. 아, 벽장. 네. 와. 이거는 뭐 크기는 뭐 더 늙혀도 되고. 네. 네. 시험 성적서가 되어 있어요. 네. 이게 뭐예요? 이제 이 흙판이나 이런 판재 저희가 예. 탈취나 예. 원적 개선 네. 이런 거 기본으로 받아놓고 가운데 거는 이제 공기질. 아, 실내 공기질이요? 네, 아마 이런 건 하는 데가 별로 없을 거예요. 아, 저희는 몇 년 전부터 예. 몇 년에 한 번 받아요. 공기질 측정을 해서 예. 테스트한. 예. 그래서 직접 오셔서 예. 보시면 될 것 같습니다. 시험 성적서. 네. 아, 이렇게 돼서 건강한 집 네. 직접 테스트를 통해서 확인한 그런 내용이 네. 예, 이렇게 벽장에 네. 네, 이렇게 들어가 있습니다. 네. 오셔서 실제 실물을 보시면서 벽장을 한번 열어보시면 될 것 같고요. 네. 자, 이 등이 또 예쁩니다. 이 등이. 예. 요건 또 무슨 등이에요? 이거는 한지 예. 여기 선생님께서 우리는 항상 이렇게 한옥 할 때 이걸 맞춰와요. 아, 수작업이에요. 맞춤 등이에요. 예. 하나하나 다 찢어서 맞춰서 한 거예요. 여기에 무슨 낙엽이 또 보이네요. 네. 와. 가져가고 있는데. 낙관까지 다 찍혀 있어요. 네네. 너무 이쁩니다. 네. 이렇게 해서 찜질방이 만들어졌어요. 그래서 상당히 지금 심혈을 기울여서 만드신 모델 같아요. 네. 네. 이거 모델명은 따로 있나요? 요거 현대식 예. 장작 구들방이라고 하거든요. 한옥. 현대식 장작 구들방. 예, 한옥 네. 구들방. 네. 예. 체류용 쉼터로 쓸 수도 있고, 예. 소형 주택으로 쓸 수도 있고, 인허가도 가능하고. 인허가 나올 수 있는 예. 네, 집으로 사용하는 가능한. 사이즈도 좀 더 크게 할 수도 있고, 네네네. 뭐 작게도 나오고 그래요. 네. 한옥 펜션들이 요즘 많이들 생각을 하고 계시더라고요. 이 펜션에 놔도 좋을 것 같고요. 아, 그래서 또 그렇게 오시는 분들도 있어요. 그러니까요. 펜션에서 요 집만 해가지고 네. 사업 어차피 하는데, 그렇죠. 요 방을 원하는 분들은 이제 특별한 방. 네. 이렇게 해서 편안한 방. 네, 네, 맞습니다. 요 벽이 예. 요게 있는 집과 없는 집의 차이는 상당히 커요. 그럴 것 같아요. 예, 이 따뜻하거나 더운 공기나 이런 건 위로 올라가잖아요. 그렇죠. 근데 얘는 시원합니다. 시원하고. 네. 예, 그리고 바닥에 또 열을 하면은 또 그 온열 이런 게 예. 다른 것보다 깊이
깊이. 예, 이건 뭐 제가 하는 게 아니라 다 그 강산에서 다 받아놓은 건데 그렇죠. 예. 그렇다고 하니까 확실히 우리는 이렇게 누워보면 예. 앉았다 누워보면 얼굴과 색깔이 달라져요. 아침에 일어나면 이미 이 피곤함이 싹 풀리는 네. 그런 효과. 처음에 이제 오시면 예. 쓱 보고는 아유 알았어요 이러던 분들도 앉아보면 눕고 싶대. 예. 누워보면 반전이에요. 안 누웠으면 큰일 날 뻔했다. 그래서 왜 그러니까 느낌이 다르다. 네. 그리고 한 뭐 좀 20, 30분만 있으면 말씀하셔요. 몸이 풀어지는 것 같다는 걸 느껴요. 네네네. 그러니까 저희가 이거를 여저 20여 년간을 넘도록 저희가 한 이게 길로 가는 거는 뭔가 다르게 하기 위해서 뭔가 도움을 드리기 위해서 저희가 꺾지 않고 우리 개발자님께서 꿋꿋이 꿋꿋이. 예, 하시는 겁니다. 제품 여러 가지 다양한 제품들이 있는데요. 이 제품은 블로그나 유튜브 채널, 청우산업 유튜브 채널 오시게 되면 다양한 모델들 다 지금 영상으로 볼 수가 있으니까요. 한번 참고해서 보시면 될 것 같고요. 제가 더보기에 링크를 제가 남겨 놓도록 하겠습니다. 자, 그래서 이번에 8평 3.3 곱하기 8 사이즈의 쉼터로도 사용 가능하고 중공용 주택으로도 사용 가능한 그런 아주 건강한 집 가격 정보는 대표님과 밖에 나가서 여쭤보도록 하겠습니다. I don't need to feel lonely. I am finally home at last. And I don't mind being gone on adventures for a while. No, no. 'Cause the best thing about it is I know I'm coming back. Oh, oh. Of all the magic places in the world I've been to, this is where my heart is. Oh, you know it's true. No matter where I go, I'm coming home to you. Been walking down the street so many times, my feet know every brick and stone. Could wear a blindfold. No matter what I do, I'm coming home to you. And I don't know why, don't know why, don't know why I'm always feeling homesick. Oh, all I know, all I know, all I know is this is where my heart is. 네, 이상으로 청우산업 주식회사에서 한옥형 8평 체류형 쉼터도 가능하고 준공용 주택으로도 가능한 이동식 한옥 구들 찜질방 잘 봤습니다. 8평으로 제작이 됐기 때문에 아무래도 펜션 내지는 시골집에 갖다 놓고 소형 주택으로도 사용할 수 있는 그런 모델로 보여지는데요. 웅장하게 만들어 주시면서 한옥 공법이 그대로 적용이 됐습니다. 자, 항상 궁금한 게 가격인데요. 대표님 얼마에 이번에 출시가 됐을까요? 요번에 이거는 저희가 계산은 잘 안 따져봤지만 한 9천만 원 하고 운반비는 별도로 하고 있습니다. 네, 9천만 원의 부가세 별도로 출시가 됐고요. 네. 자재비가 상당히 인상이 많이 됐습니다. 네. 그리고 전통 구들 방식의 퓨전 구들이 아니고 전통 구들 방식의 찜질방이 포함이 되어 있고요. 요걸 좀 더 키울 수도 있나요? 키울 수 있습니다. 더 키울 수도 있고요. 네. 네. 그리고 기역자로 해서 네. 한 12평도 만들 수도 있고요. 그렇죠. 별도로 만들어서 가져가면 되죠. 이게 진입이 어려운 곳은 현장 건축도 가능할까요? 가능합니다. 현장 건축도 가능하고 예. 이동식도 가능하고. 네. 그리고 이 기어 같은 경우에는 전통 기어로도 네. 변경도 가능하고요. 네, 가능합니다. 가능하고요. 자, 그렇게 해서 이번에 예전에 제가 봤을 때 왔을 때는 뭐 6평, 7평 요렇게까지는 봤는데요. 크게는 이번에 8평으로 해서 조금 더 크게 만든 그런 모델 같고요. 이번에 특별한 혹시 이벤트가 또 적용이 될 수 있을까요? 이제 이렇게 또 오셨으니까 그래도 저희가 선물을 하나 드려야겠죠? 네. 예. 요거 저희가 10분에 한해서 네. 요거 특별히 만들어 드리겠습니다. 계단이요? 예. 아까 말씀드렸던 계단. 네. 좀 요게 크더라도. 또 만들려면 고가입니다. 예, 맞습니다. 네. 이거 품 많이 들어가요. 그러니까요. 네. 요거를 또 10분에 한해서 이동식 계단을 서비스로 주신다고 약속을 했고요. 오늘 여성
대표님과 아주 재밌는 리뷰로 이렇게 마칠까 하는데요. 대표님 끝으로 하실 말씀 있으면 한 말씀, 네, 구독자분들한테 한 말씀 부탁드리겠습니다. 저희는 이 한옥 구들장 항토 이동식을 만들면서 처음부터 저희는 목적은 여러분들의 건강, 우리의 건강, 모두의 건강을 위해서 만들었습니다. 그러니까 저희 방을 쓰시는 분이나 주무시는 분은 하루를 주무셔도 건강하고 행복해질 수 있도록 저희는 만들고 있습니다. 앞으로도 최선을 다해서 짓겠습니다. 감사합니다. 화이팅! 네. 화이팅! 네, 이상으로 마치겠습니다. 감사합니다. 감사합니다. that barely stays afloat while we all discuss the way